안녕하십니까. IWS 방송 시청자 여러분, 새해 복 많이 받으시오. 개묘년 토끼해에는 보다 더 건강하시고 행복한 한 해가 되시길 기원 드리겠습니다. 오늘은 날씨가 많이 포근해졌죠. 네, 우리 어르신들께서 외출하시기에는 좀 괜찮을 듯합니다. 손주들 보시기에 아주 좋은 날이 아닌가 생각하면서 그래도 외출 시에는 꼭 마스크 쓰고 나오시기 바랍니다. 네, 자, 매주 화요일 진행하고 있는 전원주 한강이 전하는 사랑의 효도 가요 출발하겠습니다. 누님, 네, 새해 좋은 꿈 꾸셨어요? 예. 네 많이 꿨습니다. 네. 네. 올해는 무엇보다도 건강이 최고의 해로 잡으십시오. 다 나이 먹으면 필요 없습니다. 네. 노래 많이 듣고 노래 많이 하고 네. 그러면 건강합니다. 이 돈은 많이 벌려고 하지 마세요. 네, 많이 보고 계세요? 누님은 돈이 벌려고 쫓아다녀도 누님은 편한 대로 하면 가만히 있어도 들어와. 알겠습니다. 아셨죠? 네, 예. 오늘은 아주 멀리 우리 전라북도 전주에서 올라오신 두 분이 계시는데 네, 누님이 멋지게 한번 소개해 주세요. 네, 네. 화해 명인입니다. 사단법인 한국예총 한국예술문화명인 화해명인 사단법인 한국플라워디자인협회 우시엘회 회장이시고 한국예총 화해협의회 편집이사이시며 전주지회장, 사단법인 대한청소년 충여단 전북연맹 지회장이신 서울지시와 또 국민천사 시인으로 문화예술 작사가이자 시인입니다. 한국그린문학 발행인 겸 대표이고 이삭빛 TV 대표입니다. 주 에드코리아 문화사업부 원장이신 이삭빛 씨를 마이크 앞으로 모셔보겠습니다. 두 분 나오십시오. 두 분 어서 오십시오. 네. 네. 소개하다가 여기다 숨이 차 죽겠습니다. 두 분 마이크 드시고요. 네. 네, 너무너무 반갑습니다. 자, 어떤 분 먼저 우리 시청자분들께 인사하실까요? 명희님부터 하십시오. 마이크 드시고. 네, 명희님부터 하시죠. 먼저 하세요. 저부터 해요. 저기 보시고. 네. IWS 시청자 여러분 안녕하세요. 저는 금방 소개받은 전주 노송동 얼굴 없는 천사마을 국민 천사 시인으로 알려진 산골 시인 이삭빛입니다. 이곳 방송에 제가 이제 벌써 4번째 출연인데요. 네, 이렇게 이삭빛 시인을 잊지 않고 초청해 주셔서 너무너무 감사하다는 말씀 드리고요. 또 문화예술 활동을 함께하고 계시는 얼굴 없는 천사 이원이신 서울지 한글 디자이너님과 출연하게 돼서 더 소중하게 생각하고 있습니다. 그리고 참 지난해 제가 인사가 너무 기나요? 아, 괜찮아요. 하세요. 네, 지난해 12월 말에는 제가 영광스럽게도 이 방송국에서 IWS에서 주관한 연예 대상에서 작사가 부분에 대상을 수상했잖아요. 예. 또 네, 어떻게 아시고 유명 작곡가님들께서 작곡을 해주신다고 연락이 왔습니다. 그래서 정말 IW를 통해서 이렇게 좋은 일들이 덩달아 일어나서요. 우리 시청자 여러분들께서도 좋은 일들이 덩달아 일어났으면 좋겠습니다. 전원주 우리 대스타 배우님처럼 하하하하 웃어서 즐거운 일들 함께 이 시간도 함께 하셨으면 좋겠습니다. 네. 또 자, 이어서 서울지 씨. 네, 안녕하세요. IWS 방송 시청자 여러분. 네, 새해 복 많이 받으세요. 그리고 올해는 복꽃이 복으로 피어나는 그 꽃이 가정에, 가슴에, 모든 사업에 가득하시기를 바랍니다. 네, 그리고 우리 가슴으로 만난 사람 모두 꽃이다라는 이삭빛 시인님과 함께 방송 출연을 하게 되어서 너무 감회가 새롭고요. 또 더군다나 제가 우리 전원주 선생님은 그 TV 드라마에서 30대 때부터 찐팬이에요. 왜냐하면은 너무 이렇게 말씀하실 때마다
그 에너지를 팡팡팡 상대방에게 주는 그런 모습을 봤기 때문에 네. 너무 좋아했습니다. 네. 그런데 이렇게 영광스럽게도 오늘 사랑의 효도 가요에 네. 출연하게 돼서 너무 영광이고요. 잘 네. 해보도록 하겠습니다. 네, 오늘 감사합니다. 뭐 좋은 분 모시고 또 이렇게 프로를 하게 되니까 저도 영광인데요. 네. 오늘 하고 싶은 얘기 다 하고 노래 부르고 그러고 가세요. 아, 즐겁게. 네. 감사합니다. 아유, 두 분이 나오시니까 스튜디오가 꽉 찬 느낌이고요. 말씀도 잘하시고 예. 정말 전주에 큰 별이 두 분 오셨습니다. 네. 정말 전주의 기둥이십니다. 거기 내려가면 전주 비빔밥 사주기로 약속까지 하셨습니다. 네, 네, 대표님과 함께 오시면 저희가 네. 네, 세 그릇 네 그릇 네, 해드리겠습니다. 네. 아무튼 전주에서 아침 일찍 출발하셔갖고 오셔서 네. 좀 힘드시지 않았어요? 아, 즐거운 마음으로 왔기 때문에 힘 하나도 안 들었어요. 네. 뭐 물론 전원주 선생님 만나러 온다고 했으니까 뭐 편하게 왔겠죠. 너무 좋아요. 네. 네. 여러분들이 이렇게 전원주 찾을 때가 전원주가 살맛이 나고요. 아, 네. 또 이쁜 아가씨들이 옆에 앉았으니까 좀 저는 좀 미운구스럽습니다. 아, 아닙니다. 좀 떨어져 앉으십시오. 아. 누님 아가씨는 아닌 듯해요. 예. 정말 이렇게 어려운 일도 많이 하시고 힘든데 정말 여자분으로서 이렇게 큰 일을 한다는 게 정말 저로서는 존경스럽습니다. 아우, 후배인데 내가 배울 점이 많을 것 같아요. 아유, 감사합니다. 존경합니다. 네. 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 앞으로 희망 좀 말씀해 주세요. 앞으로 희망이요. 아, 저부터 말씀할게요. 네, 네, 명희님부터 하사. 네. 지금 우리가 그 코로나19로 인해서 가장 그 교훈적이고 깨달은 가치가 뭐냐면 평범한 일상이 그렇게 소중하다는 것을 깨달았어요. 그래서 우리가 그 평범한 거 많이 있는 것들이 소중하다는 것을 깨달아서 앞으로 이렇게 서로가 함께 나누면서 나눔이라는 게 또 그렇게 아름답더라고요. 그래서 평범한 일상 속에서 아름다운 나눔을 하면서 더불어서 함께 아름다운 세상을 만들어가는 그런 세상이 되었으면 좋겠습니다. 아유. 예. 네, 지금 그 여러 가지 그 뉴스거리가 가슴 답답한 것들이 있지만은 그래도 마음에 희망의 가치를 잘 가꾸면서 우리가 소망으로 나아가는 그런 세상이 되었으면 좋겠어요. 그래서 2023년은 희망의 벚꽃이 가득한 그런 세상을 살아가면 좋겠습니다. 네. 아유. 말씀도 아름답습니다. 네. 말씀하세요. 저는 제가 글을 한 30년 가까이 써오면서요 깨달은 바를 정리한 문구를 한번 말씀드리겠습니다. 아무리 어렵고 힘들어도 밑 빠진 독에 사랑을 부어라. 그러면 보이지 않는 희망은 콩나물처럼 자란다는 것을 제가 인문학을 제가 애들한테 가서 특강은 하고 있지만 제가 배우고 있습니다. 그래서 아무리 포기하지 말고 포기하는 것은 네 오히려 네, 가슴으로 사는 삶이 아니기 때문에요. 그 어떤 따뜻한 내면을 보고 끝까지 달려갔으면 좋겠습니다. 그리고 네. 자기 자신을 이렇게 사랑해줬으면 좋겠습니다. 네. 뭐 시인이다 보니까 말씀도 잘하시고 뭐 그냥 혼자 말씀하시라면 하루 종일도 할 수 있을지. 아니 끝이 안 나세요. 바바바바바바바 끝이 안 나요. 좋은 거예요. 맞아요. 전주하면 교육문화 도시로 아유, 알고 그럼요. 있는데 대단해요. 역시 뭐 거기에서 두 스타분이 저희 스튜디오 오니까 분위기가 확 살아나는 것 같아요. 저희도 예. 영광스럽습니다. 네. 저희가 영광입니다. 네. 전주 비빔밥 먹으러 누님하고 한번 가겠습니다. 앉아 예. 계시는데 온종일 지금 머릿속에 비빔밥밖에 안 보입니다. 자 그러면 네. 이쯤에서 우리 시청자분들이 기다리시는 노래 한 곡 들을까요? 노래 한 곡 듣고 우리 또 얘기 나누죠. 예, 먼저 거기 서울지시에 숨어오는 바람 소리. 아니야, 희망의 저기 네이크로바부터 할까요? 네. 아니 순서가 이렇게 자막이 들어가 있으니까 알겠습니다. 정해놔서 숨어오는 바람 소리. 네, 예. 이 노래가 굉장히 어려운 노래인데 부르시가 되니까 기대하고 네, 듣겠습니다. 이정옥 씨가 이 노래 불러서 큰 히트를 쳤던 분인데 네. 근래에 다시 나오셔서 활동하고 계시더라고요. 자, 이정옥 씨가 불렀던 노래를 오늘은 서울지시 버전으로 숨어오는 바람 소리
듣고 오겠습니다. 준비됐으면 음악 주세요. 갈대밭이 보이는 언덕 통나무 집 창가에 길 떠난 소녀같이 하얗게 밤을 새우네. 김이 나는 차 한 잔을 마주하고 앉으면 그 사람 목소리가 숨어오는 바람소리. 그리서 걷던 갈대밭길에 발은 치고 있는데 있는다고 무슨 이유로 눈물이 날까요? 길 잃은 사슴처럼 그리움이 돌아오면 쓸쓸한 갈대숲에 숨어오는 바람소리. 감사합니다. 그리서 걷던 갈대밭길에 발은 치고 있는데 있는다고 무슨 이유로 눈물이 날까요? 길 잃은 사슴처럼 그리움이 돌아오면 쓸쓸한 갈대숲에 숨어오는 바람소리. 감사합니다. 네. 숨어오는 바람 소리였습니다. 이 노래가 굉장히 어려운 노래인데 아주 순수하게 잘 불렀어요. 아까 연습 때는 박자가 좀 틀리더니 이번엔 아주 제대로 불렀어요. 마이크 체질인가 봐요. 예. 감사합니다. 잘 들어주셔서. 노래할 때 좋죠. 네, 좋아요. 노래할 때 제일 기뻐요. 즐거워요. 네. 노래는 마음의 병, 또 실제 병도 치유한다고 그래. 네. 저는 어려서요. 네. 이 트로트를 부르고 자란 세대거든요. 어. 그래서 그 어머니가 이렇게 한 맺힌 노래를 부르시잖아요. 예. 헤일 수 없이 수많은 밤을 이런 노래. 저희 엄마는 그 유달산 노래를 좋아하셨어요. 전부 어르신들이 좋아하는 노래입니다. 네. 네. 우리 프로가 또 어르신들이 많이 모시니까 네. 오늘 아주 감동받았을 거예요. 아 그래요? 감사합니다. 네. 자, 오늘 뭐 이어서 네. 우리 또 그 이삭비 시인의 아니 그 건지만. 네, 됐습니다. 네. 네. 노래 바꾸고 갖고. 어. 노래 들을 때가 참 한곡 좋은데. 듣고 나서 또 얘기를 해야. 아, 저는 지난번에 방송 출연했을 때 네. 전원주 선생님께서 추천해 주신
네, 이명훈 네 가수가 부른 별빛 같은 나의 사랑아 지금 배우는 중이어서요. 박자는 틀릴 수가 있습니다. 감안하십시오. 감동입니다. 춤을 추신다고 하셔갖고 아니 근데 했는데. 너무 노래 이쁘게 하니까 노래만 들어야 되겠어. 네. 네. 자 그러면 이삭비 시인의 노래 오늘 임영웅 군이 불렀던 노래 중에 별빛 같은 별빛 같은 나의 사랑아를 오늘 들어보겠습니다. 이삭비 버전으로 듣겠습니다. 네. 자 준비되었으면 음악 주세요. 당신이 얼마나 내게 소중한 사람인지 세월이 흐르고 보니 이제 알 것 같아요. 당신이 얼마나 내게 필요한 사람인지 세월이 지나고 보니 이제 알 것 같아요. 밤하늘에 빛나는 별빛 같은 나의 사랑아 당신은 나의 영원한 사랑 사랑해요 사랑해요 날 믿고 따라준 사랑 고마워요 행복합니다 왜 이리 눈물이 나요. 밤하늘에 빛나는 별빛 같은 나의 사랑아 당신은 나의 영원한 사랑 사랑해요 사랑해요 날 믿고 따라준 사랑 고마워요 행복합니다 왜 이리 눈물이 나요 왜 이리 눈물이 나요. 역시 인물들은 인물들이다 생각을 합니다. 음. 전주에 큰 별이 떴습니다. 노래도 잘하고 말도 잘하고 글도 잘 쓰고 여러분 때문에 전주가 더 빛날 것 같습니다. 아이고 감사합니다. 오늘 전주의 두 별이 서울로 떴다고 또 전주에 뭐
뉴스에 나올 것 같습니다. 뉴스에 나올 것 같아요. 정말 예. 대단해요. 뉴스에 나오면 IWS도 많이 홍보하겠습니다. 예. 내가 또 경력을 읽으면서 네. 이분이 어떻게 여자들인가, 집안에서 이거 반대는 없나 이런 생각을 제가 많이 했습니다. 힘들지 않아요? 그러면 우리 전원주 선생님은 처음에 이렇게 탤런트 하실 때 어려움이 없었나요? 많죠. 많았죠? 저희도 마찬가지였어요. 네, 가시밭길이 많습니다. 네, 맞아요. 그걸 해치고 가야 꽃밭이 나옵니다. 해치고 나왔기 때문에 이렇게 지금은 좋아. 정금같이 나왔습니다. 아주 노래 부르는 분들이 여유가 있어. 네. 숨어오는 바람 소리 힘든데도 안빠려 하면서 아주 자신 있게 불렀고 아 그래요? 정말 두 군데가 약간 삐뚤어 나갔는데 그래도 잘 불렀어. 지금 배우는 중이래잖아요. 예. 배우는 다음에 중인데 이만큼 완벽하게 배워가지고 네. 또 와요. 예? 약속해요. 네, 약속. 이삭비 씨는 또 이 전주에서 이삭비 TV를 또 네. 하고 있잖아요. 아, 예. 대단합니다. 예. 어려운 점이 뭡니까? 어려운 점은 없고요. 좀 어. 바쁘다 보니까 좀 제대로 이렇게 이삭비 TV 방송을 진행을 못해서 이 계기를 통해서 노상근 회장님 그리고 김영문 이사장님 잘 부탁드리고요. 제가 좀 많이 빠진다고 미워하지 마시고 그래도 사랑해 주시고 함께 잘 이끌어 주시면 감사하겠습니다. 네, 네, 새해 복 아름다운 많이 말입니다. 받으시고요. 네, 많이 좀 도와주십시오. 네. 뭐 전주에서는 좀 얼굴 없는 천사 이삭비 시인하면 아마 모르는 네. 사람이 없을 것 같아요. 네. 아니 경력을 읽으면서 제가 깜짝깜짝 놀란 게 이분들이 어디 여자들인가 이런 생각을 했습니다. 집안에 반대는 없습니까? 처음에는 반대했었어요. 제가 이제 그 꽃으로 원래는 제가 이제 화가가 되는 꿈이었었는데 그 아들과 딸 세대에 살다 보니까 아들은 선호를 하기 때문에 잘 가르치는데 딸은 안 가르쳤어요. 예. 그래서 제가 이제 한이 맺힌 그런 인생을 살았습니다. 일단은 그래서 이제 그림은 잘 그렸다고 하고 그러는데 그림을 못 그리고 이제 꽝 대신 닭으로 꽃으로 이제 제가 아, 그러셨군요. 어느 날 꽃이 나에게 말을 걸어왔다. 예, 그게 이제 제가 그 꽃 화의 명인이 되고 나서 인터뷰를 했는데 그 제목이 그렇게 인터뷰가 왔어요. 예. 그래서 제가 그 저의 그 어려움을 이 꽃이 달래주면서 꽃과 함께 손을 잡고 걸었더니 그 사단법인 한국애총의 화의 명인이라는 그런 1호 명인을 제가 하게 되었어요. 어휴. 네, 그래서 영광스럽게도 이제 그로 인해서 제가 활발하게 활동을 하는데요. 전문가로서의 그 길을 갈 때 이제 가정의 양쪽의 일을 못하기 때문에 가정에 이제 소홀하다 보니까 아이들한테 미안하고 이제 남편한테도 미안하지만 아이들한테는 제일 미안하더라고요. 예. 당연하죠, 미안하죠. 그래서 지금까지 아이들한테 빚을 진 것 같고요. 이제 지금은 남편이 120%, 200% 후원을 하고 지지를 합니다. 그래서 그와 더불어서 제가 이제 여러 곳에서 이렇게 상도 받고 또 우리 IWS에서도 지난번에 우리 이삭비 시인하고 같이 축하드려요. 맞아요. 예, 한국 예술문화 네. 그 네. 대상을 받은 예술 대상을 예술 와, 대상을 축하드립니다. 받았죠. 그래서 너무 감사하고 특히 이렇게 한강 대표님하고 전원주 선생님이 진행하는 이 방송에서 IWS 방송에서 그런 예술 대상을 받아서 굉장히 의미가 깊어요. 의미도 깊고 너무나 감동이고요. 앞으로 그런 예술 활동에 대해서 큰 그 에너지가 될 수 있도록 잘 활용하겠습니다. 예, 그랬군요. 네. 감동입니다. 자, 뭐 아까 리허설 하는 거 보니까 뭐 네이클로바를 이렇게 잘 부르시던데. 그 무슨 뭐 네이클럽이라면 이제 행운의 상징이잖아요. 그렇죠. 예. 행복이지, 행복. 예, 행복이기도 예. 하고 행운이기도 하고 다양한 그런 좋은 의미로 네이클로버를 우리가 찾잖아요. 그래서 올 한 해 2023년도 우리 국민 모두에게 네이클로버의 그 행운과 행복을 모두 드리는 그런 의미로 한 곡 불러보겠습니다. 예. 준비해 주세요. 아까부터 그냥 자연스러워지고 예. 더 떳떳해졌어요. 예. 감사합니다. 저희 IWS 방송에 오신 분들은 다 행운이 또 행복이 깃들 것을 네. 다
기원 드립니다. 네. 자, 전주에서 올라오셨는데 우리 서울지 분께서 두 번째 곡으로 네잎클로바를 선정하였습니다. 자, 준비됐으면 음악 주세요. 내 입으로만 찾으려고 꽃숲을 잔디에서 해가는 줄 몰랐네. 당신에게 드리고픈 내 이끌어봐 사랑의 선물 희망의 푸른 꿈 당신의 행운을 당신의 충성을 바치려고 하는 마내 이끌어봐 찾으려고 헤매는 마음 내 이끌어봐. 희망의 푸른 꿈 당신의 행운을 당신의 충성을 바치려고 하는 마내 이끌어봐 찾으려고 헤매는 마음 내 이끌어봐. 감사합니다. 네. 첫 곡 부를 때보다 저 여유가 만만해요. 네, 그러봐. 여러분 노래 네. 부를 때가 제일 귀여워요. 네, 이렇게. 감사합니다. 네. 잘 들어주셔서 아니 그리고 감사합니다. 노래가 좋잖아. 아 좋아요. 와, 네잎 클로바 너무 어. 좋아요. 오늘 처음 들었는데. 오. 네. 제가 이 네잎 클로버를요. 그 저희 한국예총 사단법인 한국예총 화해협의회 그 여름에 세미나 같은 거 하잖아요. 그럴 때 예. 오프닝 곡으로 아. 이렇게 부른답니다. 와, 축하드립니다. 그러셨군요. 그렇군요. 네. 네. 우리 이삭비 씨는 그 리에드 코리아라는 곳은 뭐 하는 곳이에요? 아, 문화예술 제가 사업부 원장을 맡고 있는데요. 예, 이제 예. 저는 글을 쓰는 사람으로서 책임 작가로 활동을 하고 있습니다. 아. 그리고 이제 또 심사도 하고, 네 그렇게 참 저는 운이 좋고 또 축복받은 사람이라고 생각해요. 아까 예. 저희 남편이랑은 저 뒤에서 많이 이제 기도해 주는데요. 사실 제가 건강이 안 좋을까 봐서 한 3일을 제가 날을 새거든요. 글 쓸 때. 그러니까 그런 점에서 걱정을 하는 거지 특별히 이렇게 반대하거나 그런 건 없습니다. 네. 그래서 엄청 사랑하시나 보다. 와 감사합니다. 얼굴값을 아니 하네요. 근데 사랑은 안 해요. 아니 죄송합니다 남편분. 아니 얼굴값 하는 것 같아. 네, 아니 사랑 저 감사합니다. 이쁘니까는 재는 거 아니야 너무? 아닙니다. 아유, 그렇게 봐주셔서 너무 감사해요. 전원주 선생님 팬이에요. 저희 남편이요. 그래요? 고맙습니다. 예. 그래서 여기도 허락해서 오늘 차로 태워다 줘서 왔습니다. 네. 서울까지 태워다 준 건 아니겠죠? 네, 네. 아닙니다. 한번 명희님 같이 만나서. 오세요. 같이 한번 오십시오. 부탁드립니다. 네. 지난번에는 학교 교장인가 교감 네, 선생님을 노상근 교장 선생님, 아. 네
현석 시활동가님이시고 박사님이신데 안중근 장군 전주 기념관 관장님 활동을 하고 계세요. 아, 저랑 이제 함께 그러시군요. 학교에서 연수원이랑 네 그리고 학교 특강을 함께 콜라보로 다니고 있습니다. 네. 사실 오늘 그 콩 박사님, 한 박사님인가? 네, 함께 어. 오기로 했었는데 네. 오늘 전원주 선생님 뵈러 오기로 했었는데 일정이 원래 아. 화요일이었잖아요. 예, 예. 네, 그래서 다음에 꼭 오십시오. 다음에 한번 꼭 네, 같이 한번 오십시오. 네, 꼭 네. 오십시오. 모시고 오겠습니다. 콩이 굉장히 그 우리 콩이에요. 그래서 네, 진훈이 콩이라고 그래서 여기 혈액순환에도 좋고 해독 작용이 있대요. 그리고 그분이 오로지 콩만 해서 이렇게 네 오셨는데 콩 박사 그래. 네, 콩 또 박사. 노벨 문학상 아니 노벨 평화상 후보이십니다. 네. 기대하겠습니다. 네, 노벨 생리의학상 두 예. 가지를 후보로 갖고 계셔서요. 네. 대단한 분이시고 또 정말로 헌신하신 분이에요. 대한민국을 위해서 또 그런 분이 꼭 노벨 생리의학상을 탔었으면 좋겠습니다. 아유, 존경스럽습니다. 네, 안 네. 오셨지만 전주에서 미십시오. 그분이 안 오셨지만 그분이 아마 오셨으면 진훈이 그 콩 그것이 한국 토종이래요. 그래서 그 우리 토종은 우리 몸에 굉장히 여러 가지로 좋잖아요. 네, 해독 그걸 작용이 아마 있고 굉장히 홍보하고 싶었을 거예요. 아우. 제가 대신 해드릴게요. GMO가 없는 그런 콩이 송으로 한 일반 콩하고 한 6배, 7배 차이가 나나 봐요. 그렇게 대단하신 분인 거예요. 돈을 보는 게 아니고 정말 우리나라 그 건강과 밥상을 생각하시는 진정한 대단하구나. 분이십니다. 다음에 꼭 네. 한번 모시겠습니다. 네. 그런 예. 의미에서 이제 제가 가슴으로 만난 사람은 꽃이다. 콩이 참 좋은 겁니다. 좋아요. 우리 그 밭의 고기예요. 네. 이삭비 시인의 대표 시잖아요. 네. 아유, 감사합니다. 가슴으로 만난 사람은 모두 꽃이다. 네. 어. 네, 네. 아유, 어느 그걸 갖고 액자요? 오시면 네, 명희님 제가 갖다 드릴게요. 또 이 글씨를 우리 하예 명희님께서 한글 디자이너십니다. 그래서 제 시를 가지고 제 시 제목을 가지고 한 1000회 정도를 이렇게 봉사 재능 기부를 하셨어요. 그래서 저한테는 굉장히 영광이고 감사한 분이십니다. 네. 그래서 오늘 또 이렇게 모시고 왔고요. 네. 네, 네. 그건 들어주세요. 명희님이 그쪽에 앞에 놓으시고. 괜찮아? 예, 예. 자, 그걸 여기에다 네, 앞에다. 네. 저기 시낭송 하실 거 아니에요? 네, 네. 예. 시 제목이. 그러면 그 옆에 서 계세요. 들고. 예. 들고 계시면서 네, 감사합니다. 예. 괜찮아요. 이것도 이뻐요. 그 제목 그 가슴으로 만난 사람 모두 꽃이다라는 시를 낭송하실 거 아니에요, 지금? 네, 맞습니다. 예. 자, 그러면 자, 뭐 잔잔한 음악을 좀 깔고 예. 마이크를 조금 앞으로. 마이크. 그렇지. 그렇게. 컨셉입니다. 이 꽃은요. 저기 앞에서 갖고 왔습니다. 지금 우리 이삭비 시인이 시낭송을 해드리려고 준비하고 있습니다. 네, 멀리 전주에서 올라오셨는데 두 분은 전주를 대표하는 미인들 같아요. 와. 네, 한 분은 또 꽃에 대해 조예가 깊으시고 한 분은 또 시에 대해 조예가 깊으신데 또 이번에는 우리 이삭비 시인의 시 낭송을 한번 들어보는 시간을 갖도록 하겠습니다. 제목은 가슴으로 만난 사람은 모두 꽃이다라는 시를 낭송을 해주시겠습니다. 자, 준비되었으면 음악 주세요. 가슴으로 만난 사람은 모두 꽃이다. 이삭빛 먼저 내민 손보다 더 반가운 가슴으로 서로를 바라보면 별보다 고운 발걸음이 사람의 문 앞에서
사랑을 노크한다. 인연이란 만남으로 생의 시간을 차려놓고 산보다 큰 상처를 키 작은 단풍으로 어루만지면 가을은 나뭇잎 사이로 흐르는 사랑의 눈빛보다 더 강렬하다. 사랑하고 싶어서 청춘은 이슬의 시간을 천년으로 닦아내고 사랑받고 싶어서 시인은 황금빛 시를 가슴으로 쏟아붓는다. 사람은 누구나 만날 수 있지만 사랑은 가슴으로 만날 때 가장 숭고한 한 송이 꽃이 된다. 무쏘의 뿔처럼 혼자 가는 사랑도 때로는 아름답지만 사랑의 계단을 밟는 우리는 다 함께 아픈 상처를 사막에서 건져내야 한다. 그러기 위해서는 별처럼 지혜롭고 낙하처럼 떨어지는 햇살 앞에서도 한 송이 꽃으로 승화돼야 한다. 가슴으로 만난 사람은 모두 가을처럼 깊고 붉은 한 송이 꽃이 된다. 존경하고 사랑합니다. 가슴으로 만난 사람은 모두 꽃이다. 네, 이 글씨는 아까도 말씀드린 거와 같이 한글 디자이너 서울지 하예명희님께서 써주신 글귀입니다. 가슴으로 만난 사람처럼 따뜻한 한 해 되시기를 바라겠습니다. 감사합니다. 네, 아유 신앙송 들으니까 가슴이 찡하네요. 정말 대단하다. 대단해요. 어쩌면 그걸 다 외워요? 본인이 썼으니까 네, 좀 가슴으로 또 네. 꽃을 피우는군요. 아니 본인이 써도 나도 국문과 나와서 써왔지만 네. 헐려다 보면 까먹을 때가 있는데 아니 또 저희 전원주 선생님께서는 저희 한국 그림문학 명예 또 시인이시고 네. 저는 영광이죠. 정말 영광 굴비 좀 사주십시오. 영광하면 굴비 생각이 나시는 게 네. 우리 전원주 누님의 진짜 멋있어요. 그럼 영광굴비 사오겠는데요? 와. 혼자만 네. 드셨어요? 그때는 영광 네. 굴비가 참 맛있었어요. 지금도 맛있죠. 예, 지금은 그런데 좀 맛이 떨어졌더라고요. 근데 떨어졌어도 밥도둑이야. 아, 예. 어렸을 때 아버지 고향이 전라남도, 엄마 아. 고향은 전라북도. 아. 그래서 어렸을 때 굴비를 많이 먹었는데요. 그 네. 불 떼고 나서 옛날에 거기다가 그 석쇠 넣고 구워서 와, 맛있겠다. 먹는 그 맛은 아니 얼마나 맛있는지 서울서 그거 맛있어요. 먹으러 내려간 적이 있어요. 맞아요. 네. 그래서 굴비는 그렇게 구워 먹어야 맛있어요. 특히 우리 전원주 누님께서 굴비를 가장 좋아하는 생선이지 않을까? 기차 타고 내려간 적이 있다고요. 아, 그러니까 그 정도예요. 그럼 굴비를 모셔야겠는데요. 그래. 어떡해요? 굴비 먹으러 가요. 네. 영광을 가든가 네. 전주를 가든가 아, 하겠습니다. 아, 먼저 1번은 전주. 1박 2일로 전주에서 1박 비빔밥, 네. 2박 저기 영광 굴비. 네. 예, 이렇게 하면 알겠습니다. 되겠네요. 예. 자, 벌써 시간이 벌써 이렇게 많이 흘렀네요. 네. 예, 우리 노래 한 번 더 들어야 되잖아요. 노래보다도 누님하고 저하고 우리 와. 얼굴 없는 천사를 와. 신앙송을 하면서 끝내는 게 네. 좋지 와. 않을까 이런 네. 생각이 듭니다. 예. 영광입니다. 누님이 그 앞에 여기 좀 해주면 제가 중간에 한번 하고 나머지를 누님이 네. 뭐 낭독을 해주시면 좋을 것 같아요. 네. 그렇죠? 네. 자, 한번 시작해 볼까요? 네. 네. 얼굴 없는 천사. 양손을 펴고 날개를 포덕이면 알게 되지. 빗방울이 밥이었던 가난한 사람들에게 이름 없는 어느 한 남자가 가슴에서 꺼낸 밥 한 숟가락을 나눠주면서 노송동 마을에 기적이 일어났네. 따뜻한 종소리,
눈송이처럼 퍼붓던 어느 해부터 해오름을 오르내리던 천사의 날개가 행복이 되어 쏟아지면 노송동 사람들은 얼굴 없는 천사가 되어 모두가 날개옷 하나씩 내놓기 시작했지. 그 어느 한 남자의 뜨거운 날갯짓은 세상 사람 모두의 뜨거운 밥으로 생명의 입맞춤이 되었네. 천사의 소리 알아듣고 싶은 자는 노송동에 와서 해가 떠오를 때 양손을 펴고 날개를 퍼덕이면 알게 되지. 왜 양손을 펴야 하는지, 왜 가슴으로 밥 한 숟가락을 나눠줘야 하는지를. 짱하다. 감동입니다. 감동. 영광입니다. 역시 네. 신앙독은 또 우리 성우이신 네. 전원주 누님께서 해주시니까 명 빛이 나네. 가슴이 짠해요 지금. 네, 와. 네. 여기 또 이사장님이 배철 이사장님이시고요. 그리고 네. 또 박성옥 본부장님, 그리고 김민우 사무국장님, 그리고 운영위원장 또 송창정 교장선생님, 회장님, 그리고 대표 또 아까 그 말씀드린 노상근 교장선생님하고 제가 공동대표를 맡고 있는데요. 또 글씨는 이 사회 한글 디자이너 분께서 글씨를 써주셨고요. 또 이제 그림은 군산대학교 김정숙 교수님께서 하가신데 그렇게 또 그려주셔서 저한테 영광이고, 또 명예 우리 홍보대사님 전원주 특히 오시게 돼서 영광입니다. 한강 대표님도 간접적으로 또 명예 홍보대사 해주실 거죠. 예. 우리 모두 힘을 합쳐서 와, 네. 나갑시다. 네. 오늘 두 분 멀리 전주에서 올라오신 우리 서울지하고 네. 또 이삭비 시인이 대단- 올라오셔서 네. 오늘 저희 스튜디오를 아주 밝게 비추어 주셨습니다. 네. 새해부터 이렇게 저희 스튜디오를 밝게 비춰 주신 분은 정말 우리가 감사합니다. 영광입니다. 정말. 오늘 나와 주신 두 분께 힘찬 박수 부탁드리겠습니다. 네. 고맙습니다. 오늘 이렇게 나와 주셔서 정말 고맙습니다. 네, 네, 감사합니다. 마지막으로 두 분께서 올해 새로운 각오 한 말씀씩 네. 해주시면 고맙겠습니다. 먼저 서울지 씨부터. 네. 예. 네, 저는 이제 화의 명인이지만 제가 또 그 하나님께서 저에게 주신 달란트가 참 많아서 그 달란트 중에 이제 이 예쁜 글씨를 디자인하는 그런 재능도 있어요. 그래서 많은 사람들에게 희망의 글 내용을 써서 전하는 그런 나눔을 하고, 또 화의 명인으로서는 제가 이제 작년에도 전라북도가 아니라 한국예술위원회에서 하는 그 인생 나눔 교실 멘토라고 있어요. 네. 근데 그 활동을 했었거든요. 그래서 그 지역 아동센터라든가 어려운 이웃들을 찾아가서 노인복지관이라든가 이런 데에서 이제 멘토 활동을 하는데, 거기에서 어려운 그 환경의 청소년들이나 이런 분들을 만났을 때 꽃 예술로 제가 활동을 하면서 프로그램을 하면서 많은 그 치유의 그런 프로그램을 했던 게 굉장히 큰 보람이었고요. 그래서 앞으로도 계속 그런 꽃예술 활동으로 지역사회나 또는 여러 환경이 되는 곳에 가서 그런 프로그램 운영으로 많은 희망과 또 힐링하는 그런 활동을 하고 싶어요. 그리고 이렇게 또 글씨 디자인 이걸로 해가지고도 많은 희망을 드리고 싶습니다. 그래서 희망 전도사가 되겠습니다. 와. 네. 감사합니다. 이어서 우리 이삭비 씨. 네. 꿈을 밀고 나가는 힘은 이성이 아니라 희망이며 두뇌가 아니라 심장이라고 도스토옙스키가 말했는데요. 올해는 저 새롭게 또 거듭나서 따뜻한 시인으로 활동하도록 하겠습니다. 새해 복 많이 받으십시오. 초청해 주셔서 감사합니다. 네. 네. 오늘은 사랑의 효도 가요가
빛이 나는 하루인 것 같습니다. 감동의 시간이었습니다. 네, 멀리 전주에서 올라오신 네. 서울지 씨하고 오늘 이삭비 씨 모시고 함께 했습니다. 네. 시청자 여러분 고맙습니다. 다음에 감사합니다. 또 뵙겠습니다. 안녕히 계십시오.